মাফ অয় না। আল্লায় যে কোনো ভাবে মাফ দিলাইতা পারে। আল্লায় যে কোনো ভাবে মাফ দিলাইবা। আমার একটা বিশ্বাস আছে, মার্ডার করলিমু। খালি রোজা রাখলে অয় না, রোজা রাখিয়া মানষর লগে সুন্দর ব্যবহার, ঠান্ডা মাথায় মাতা লাগে। এরে মদন চাচা, কিতা কইলা, রোজা রাখিয়া কিতা আমি সুন্দর ব্যবহার করি না নি চাচা? হ্যাঁ? ও বেটা, আমি তোরে কুন সময় কইলাম ই কথা? মদন চাচা, মিছা মাতিও না। আমার নিজর কানে হুনছি, বুঝছো নি? তুমি কইছো রোজা রাখিয়া আমি মানষর লগে বালা ব্যবহার করতাম। ও, অউ কথা নি। ও বেটা, ইতা তো মানষে দোকানো বইয়া মাতরা। কিছু মানষে রোজা রাখিয়া কুত্তা পাগল অইযায়। ওই তো মদন চাচা, মদন চাচা, ওই তো তুমি মাত বাড়াইলায়, বুঝছো নি? কুন আল্লার পুয়ায় কইছইন আমি রোজা রাখলে কুত্তা পাগল অইযায়? খালি নামটা কও, বুঝছো নি? তারে মার্ডার করিলিমু। ইনো তোরে হুত কেউ নাম ধরা অইছে না, তারার তারার মাতে। তে তুই কেনে মার্ডার করাত যাইতে? ও বা মদন চাচা, তুমি নি তুমার নিজর মুখে কইলায়। কুন রোজাদারর পুয়ায় কইছইন যে আমি রোজা রাখলে কুত্তা পাগল অইযাই? দূর বেটা, ইনো তোর নাম কেউ ধরছে না। তুই খানোখা তোর বাইদি টানস কিতা লাগি রে? আচ্ছা, যাও মদন চাচা, বুঝছো নি? তুমারে ধন্যবাদ দিয়া ছোট করতাম না, বুঝছো নি? তুমি কিন্তু গাঁওর মানষরে নানি একটা বিপদর হাত থাকি বাঁচাইলিছো। তুমি যদি খালি নাম কাট কইলিতায় নানি, তে ডাইরেক্ট মার্ডার আর হাঞ্জাবাদে পুলিশে লাল অইগেলো নে। আচ্ছা, ও বেটা, সুনামিয়া, ও ফুত, তুই রোজা রাখলে কিতা তোর বেশি কষ্ট অইযায় নি? চাচা, ইয়া প্রশ্ন করলায়, বুঝছো নি? ও চাচা, পত্তা খাওয়ার বাদে আর কুনতা খাই না রে বাচ্চা, বুঝছো নি? ও, এর লাগি একটু কষ্ট অইযায়। ও আচ্ছা, পত্তা খাওয়ার বাদে তো বা খালি ইফতার করতায়, অখানউ তো বেটা নিয়ম। নিয়ম তো চাচা ঠিক আছে। সুনামিয়ায় মানবা, সুনামিয়ার বাপে মানবা, তান চৌদ্দ গুষ্টিয়ে মানবা। কিন্তু মানষে নু কয় আমি বুলে রোজা রাখিয়া কুত্তা পাগল অইযাই। ইখান কিতা মানিয়া নেওয়া যায় নি চাচা? ও বা,